자, 이제 에어컨 필터 안에 있는 필터에 저희 세비야 발효 샌핏 멤브레인을 장착하도록 하겠습니다. 자, 문 열고요. 이제 좀 열어서 자, 열고요. 그다음에 안에 필터를 꺼냅니다. 자, 이제 필터를 조금 안에 자, 먼지를 제거해 주고요. 그리고 여기에 저희 멤브레인을 장착하도록 하겠습니다. 나중에 빠질 수 있기 때문에 이렇게 해서 넣고 스테플러로 찍어줍니다. 됐습니다. 자, 다시 들어쓰도록 해주고요. 자, 이제 장착하도록 하겠습니다. 넣어주고요. 그리고 셋, 그리고 됐습니다. 이제 다 붙였습니다.